মাধব বাচি মাধব সবাজ্যম আভ্যন্তর শুচি নমঃ শুচি নমঃ নেতানি শুভ বিবাহ নান্নি মুখ্য কালে নমঃ শ্রী বিষ্ণু। অশ্বক্রান্তে রথক্রান্তে বিষ্ণুক্রান্তে নাহং ভবন্তু অধি ব্রুবন্তু নম ঋদ্ধিং ভবন্তু অধি ব্রুবন্তু নম ঋদ্ধিং ভবন্তু অধি ব্রুবন্তু। ওং সোমং রাজনং পূর্ণমং নিমন্থর ব্রাহ্মণে আদিত্যং ব্রহ্মা স্বস্তি পুরুষা বিশ্ববেদা স্বস্তি নস্তার্ক অরিষ্টনেমি বৃহস্পতি দদাতু। ওং স্বস্তি ওং স্বস্তি ওং স্বস্তি। নমো সূর্য নহ ক্ষপা পবন দিক্পতির্ভূমি প্রাকাশং খচরামরা ব্রাহ্মণং শাসনং মস্তায় কল্পধীমহি সন্নিধিম অয়ং আরম্ভং শুভায়ং ভবতু। এতৎ পাদ্যতগং এতৎ স্নানীয়তগং এষতে ধূপং সিদ্ধিদাতা গণেশায়। নমো সর্ববিঘ্ন বিনাশায়ং সর্বকল্যাণ হে তবে মহাকায়ং লম্বোদরং গজাননং বিঘ্ননাশায় করং দেবং হেরম্বু চরণাম্বুজে সিদ্ধিদাতা গণেশায় নমঃ। এতে গন্ধপুষ্পে এ তস্मै স উপকরণং ফলতাম্বুলং নৈবেদ্যং সবস্ত্রং মা ষষ্ঠী দেবী। এতে গন্ধপুষ্পে শ্রী গুরবে নমঃ। হাত নমঃ অখণ্ড মণ্ডলাকারং ব্যাপ্তং যেনুং চরাচরং তৎপাদং কৃষ্ণায় গোবিন্দায় নমো নমঃ। পাপহং পাপকর্মাহং পাপাত্মা পাপসম্ভব ত্রাহিমাং পুণ্ডরিকাক্ষং সর্বং পাপং হরো হরি নমো নমো বাস্তু নমো বাস্তু। I feel love when I look into your eyes. I believe if you move out from my side, I'll be losing grip on you, grip on you. देखो करीब से मिले हैं नसीब से, आएगा पल ये फिर कहाँ। आज अचानक तुमसे मिले हम, ये तो नहीं है बेवजह। पूछो जरा इस दिल से, हम हैं मिले मुश्किल से, कल फिर ना हो हम जो यहाँ। गजब का है दिन सोचो जरा, ये दीवानापन देखो जरा। तुम हो अकेले हम भी अकेले, मजा आ रहा है कसम से कसम से। I feel love when I look into your eyes. I believe
নারায়ণ শিলার দিকে তাকিয়ে টাকাটা বলে দেবো, ছেড়ে দাও। তোমরা যাতে সুখে থাকো, শান্তিতে থাকো, এই কামনা করো। মন্ত্রটাকে সর্বান দোহে সর্বাদ দোহে যদ বর্চন হিরণ্যশ্চন এ তৎ আচমনিয়তগং চেদি রাজ বসবে নমো এ তৎ স্নানীয়তগং চেদি রাজ বসবে নমো। रब राखा रब राखा रब राखा रब राखा रब राखा रब राखा। ये खुशी का समा दिल में गूंजी है शहनाइयाँ। ये खुशी का समा दिल में गूंजी है शहनाइयाँ। ये हंसी ये दिल नशीं एक मोहब्बत की है जो दास्तां। এই বাচ্চাটা ওটার থেকে কেটে থেকে বাঁচাতে হবে। জিতে লাগাতে হয় ছিল বলে
ওই যে মামিরা বানিয়ে দিয়েছে মেকআপ এই অনিতা দা এর মজা আসবে আমার চান করতে হবে বাচ্চাগুলি লাগাবে এই দেখো পেয়ে গেছি থ্যাংক ইউ तू होगी 1 2 2 ओ कुड़िए what to do ओ हो गई मुंडे दी पतंगा वर्गी तू एवें उड़दी ओ हो गई मुंडे दी हिला ते चलदी टुक टुक तू करदी मेकअप तू कर दिया अंग्रेजी पढ़दी गिट पिट तू करदी जिमें कोइन साडी विक्टोरिया तू कैंटी बिग बैन दी पूरा लंदन ठुमकदा ओ जदों नचे पैन दी पूरा लंदन ठुमकदा तू कैंटी बिग बैन दी पूरा लंदन ठुमकदा ओ जदों नचे पैन दी पूरा लंदन ठुमकदा Siapa? death ही हो गई।
अनेन पुष्पेन अस्य सौकाले वस्त्रस्य देवस्मिता ओ दासी अनेन पूर्वेण अस्य सौकाले देवस्मिता भूत दासी शुभ प्रतिवासन वस्तु মোবাইল নিয়ে যাবো এক্ষুনি মোবাইল যাও কপালের উপরে দিয়ে রাখবে ফটো তোলা হয়ে গেলে বলবেন তানিশা বস না জোরাত করবেন নমো ওইখানে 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 নামিয়ে দাও দিয়ে ওখানে প্রণাম করো তারা মঙ্গল এদিকে আয় এদিকে আয় ওদিকে আসো চান করাতে হবে 12টা বেজে গেল তো স্নান করে নিয়ে সকাল সকাল আচ্ছা এইবারে দেবস্মিতাকে নিয়ে হ্যাঁ মাঙ্গলিক অনুষ্ঠান আপনারা যদি কোথাও চান করতে নিয়ে যাওয়ার ব্যাপার হয় ঠিক হ্যাঁ চলে ধর কুচিটাকে ছড়া পাটা নামা আমি তোমার দে ভর দে আমি ধরে আছি তো ঠিক আছে আচ্ছা অনেকক্ষণ বসে আছিস পাটা একটু ইয়ে কর হ্যাঁ ঠিক আছে नमो जजवर्च हिरण्यस्य जज्वावर्च भवामृत सत्यस्य ब्रह्मणवर्च सिजा সমস্ত ওখানেই থাকবে আর ঠাকুরের সামনে প্রণাম হ্যাঁ छेड़ देवे ननद चुटकी लेवे ससुराल गेंदा फूल सास गारी देवे देवर समझा लेवे ससुराल गेंदा फूल छोड़ा बाबुल का अंगना भावे डेरा पिया का सास गारी देवे देवर जी समझा लेवे ससुराल गेंदा फूल सैया है व्यापारी चले हैं परदेश सूरत यानी हरो जियारा भारी होवे ससुराल गेंदा फूल सास गारी देवे देवर
মাথা ওরকম করো না, সরিয়ে দিও। চুল নষ্ট হয়ে যাবে, আরে চুল নষ্ট হয়ে যাবে, চুল নষ্ট হয়ে যাবে, ঠিক আছে, কিছু হবে না। চুল নষ্ট হয়ে যাবে। ঠিক আছে। আচ্ছা ওই কাজ করলেই হবে। এবার বল যে পুরোটা কি আমি তোমার নামের রোদ্দুরে আমি ডুবেছি সমুদ্রে, জানি না যাব কদ্দুরে এখনো। তোমার নামের রোদ্দুরে আমি ডুবেছি সমুদ্রে, জানি না যাব কদ্দুরে এখনো। আমার পোড়া কপালে আর আমার সন্ধে সকালে তুমি কেন এলে জানি না এখনো। ধুন্দিয়াটে মন পালাবা বন্দি আছে কাছে সে তোমার। যদি সত্যি জানতে চাও তোমাকে চাই, তোমাকে চাই। যদি মিথ্যে মানতে চাও তোমাকেই চাই। যদি সত্যি জানতে চাও তোমাকে চাই, তোমাকে চাই। যদি মিথ্যে মানতে চাও তোমাকেই চাই। হলো শুরু 7 দিনে এই খেলাধুলো রাত দিনের, জানি বারণ করার 7 দিনে আর আমার। তোমার নামের মন্দিরে আর তোমার নামের মসজিদে আমি কথা দিয়ে এসেছি বারবার। বিন্দু থেকে সিন্ধু হয়ে যাও তুমি, ইচ্ছে মতো আমাকে সাজাও। যদি সত্যি জানতে চাও তোমাকে চাই, তোমাকে চাই। যদি মিথ্যে মানতে চাও তোমাকেই চাই। যদি সত্যি জানতে চাও তোমাকে চাই, তোমাকে চাই। যদি মিথ্যে মানতে চাও তোমাকেই চাই।
नज्म सा मेरे होठों पे ठहर जा, मैं ख्वाब ख्वाब सा तेरी आंखों में जागूं रे। तू इश्क इश्क सा मेरे रूह में आके बस जा, जिस ओर तेरी शहनाई उस ओर मैं भागूं रे। हाथ थाम ले पिया, करते हैं वादा, अब से तू आरज़ू तू ही है इरादा। मेरा नाम ले पिया, मैं तेरी रुबाई, तेरे ही तो पीछे पीछे बरसात आई, बरसात आई। तू इत्र इत्र सा मेरे सांसों में बिखर जा, मैं फकीर तेरे कुर्बत का, तुझसे तू मांगू दे। तू इश्क इश्क सा मेरे रूह में आके बस जा, जिस ओर तेरी शहनाई उस ओर मैं भागूं रे। मेरे दिल के लिफाफे में तेरा खत है जानिया, तेरा खत है जानिया। ना चीज ने कैसे पाली किस्मत ये जानिया वे। ओ मेरे दिल के लिफाफे में तेरा खत है जानिया, तेरा खत है जानिया। ना चीज ने कैसे पाली जन्नत ये जानिया वे। तू नज्म नज्म सा मेरे होठों पे ठहर जा, तू नज्म नज्म सा मेरे होठों पे ठहर जा। मैं ख्वाब ख्वाब सा तेरी आंखों में जागूं रे। तू इश्क इश्क सा मेरे रूह में आके बस जा, जिस ओर तेरी शहनाई उस ओर मैं भागूं रे। দেখো লিখছে কে ভুলে অন্ধকার, আলো শিখছে কে এটা গল্পকার। দেখো লিখছে কে ভুলে অন্ধকার, আলো শিখছে কে কিছু আবদারে জানি নেই মানে তোর সঙ্গে আজ আমাকে এগিয়ে দে দু এক পা এগিয়ে দে, হাঁটতে চাই কয়েক পা তোর সাথে এগিয়ে দে দু এক পা এগিয়ে দে, হাঁটতে চাই কয়েক পা তোর সাথে।
এত সহজে মালা কি করে পড়ে গেল? আরে ভেতর দিয়ে, আরে হ্যাঁ বাহ ফটোবাড়ি কিরে মালা পড়ে যাচ্ছে কি করে? হাতে ভেতর দিও। আরে বাবা আরে তুমি দাঁড়াও, বাবা খোল, বাবা খোল। ও আচ্ছা, এবার এই যে দাদা, এবারটা দুদিন হাত একসাথে করবো। দাঁড়াও ধরে আছি। পরে দিবি না, হ্যাঁ বাবু এখন দেখবি? ধরে আছি কি ধরো? বাবু তুমি খোল একবারে, হাতে ভেতর দিয়ে একসাথে কর। হ্যাঁ এবার ভেতর, হ্যাঁ একসাথে ধরে রাখ, ধরে রাখ, ধরে রাখ, ধরে রাখ, ধরে রাখ। হ্যাঁ ঠিক আছে। এটা গল্পকার, দেখো পড়ছে কে, ঘুমের রূপকথার দেশে ঘুরছে কে। এটা গল্পকার, দেখো পড়ছে কে, ঘুমের রূপকথার দেশে ঘুরছে কে। কিছু আবদারের জানি নেই মানে, তোর সঙ্গে আজ আমাকে নে, এগিয়ে দে, এগিয়ে দে, তুই এক পা এগিয়ে দে, হাঁটতে চাই কয়েক পা তোর সাথে, এগিয়ে দে, এগিয়ে দে, তুই এক পা এগিয়ে দে, হাঁটতে চাই কয়েক পা তোর সাথে। চলতে হাজারো রকম ওঠা পড়া এসেছে যখন, একা আমি তোকে তখন আগলে যাই। ঝাড়া ঝাপটা মৌসুম এলে, ফাঁকা একটু সময় পেলে, তোকে আমি আমার কথাও বলতে চাই। কিছু আবদারের জানি নেই মানে, তোর সঙ্গে আজ আমাকে নে, এগিয়ে দে, এগিয়ে দে, তুই এক পা এগিয়ে দে, হাঁটতে চাই কয়েক পা তোর সাথে, এগিয়ে দে, এগিয়ে দে, তুই এক পা এগিয়ে দে, হাঁটতে চাই কয়েক পা তোর সাথে। से चाहा हवाओं में उड़ता हूँ, तुम्ही मेरे हर पल में, तुम आज में तुम कल में। हे शोना, हे शोना, हे शोना, हे शोना। तुम्हें पता तो होगा कि मेरे दिल में क्या है, चलो कह देती हूँ, कभी नहीं जो कहा है। तुम ही मेरे हर पल में, तुम आज में तुम कल में। हे शोना,
तुम जो गुस्सा भी करो तो मुझे प्यार लगता है, जाने क्यों। मैं तो जो भी कहूँ तुम्हें इकरार लगता है, जाने क्यों। छोड़ो भी ये अदा, पास आके जरा बात दिल की कोई कह दो ना। हे शोना, हे शोना, हे शोना, हे शोना। आँखों ने जो सपना देखा, चल दिल उसे पूरा करे। सपने में जो रंग देखे, आजा हकीकत में वो रंग भरे। तिनका बुनते हैं चल ख्वाबों का घोंसला। ওরে মন বলি শোন, কিছুক্ষণ থাক না তুই। ওরে মন আজ এখন অকারণ একটু ছুঁই। ওরে মন বলি শোন, কিছুক্ষণ থাক না তুই। ওরে মন আজ এখন অকারণ একটু ছুঁই। দেখো এখানে উঁচু আছে। এই যে এত চুমাচাটি আছে, কালকে তার ট্যাক্স লাগবে জিএসটি। আস্তে আস্তে বলছি মাঝখানে বিড়াল আসছে। কাজ হয়ে গেছে।
তোমরা কি ভেতরে ঢুকতে চাও? না বন্ধ করো না, তাহলে ছবি করো। হ্যাঁ? তাহলে বর্ধমান চলো, বর্ধমান নিয়ে চলে যাও, চলে যাও। ও তো এমনিও রাস্তা চেনে, টাকা দে, ও তো এমনিও রাস্তা চেনে। না, কাকে ঢুকতে দেবে? ও শুনেনি কেন, স্ক্রিপ্টে ছিল, ঠিক আছে? যদি লাগছে তো ঠিক আছে, ঠান্ডা লেগে যাবে। তুমি চলে যাও। বাবু কাজ হয়ে গেছে। জিএসটি প্লাস ট্যাক্স কত টাকা হচ্ছে? তো we will start from 15,000 আমরা গরিব 15,000 টাকা দিয়ে শুরু করি। মিনিমাম কত? আমি টাকা নিয়ে যাইনি। তো দিয়ে দেখ, খুঁজে নিয়ে আয়। সারা রাত দাঁড়িয়ে থাকবো, কোনো চাপ নেই। দাঁড়িয়ে থাক, জানি বউকে দেখ, বউ যদি অজ্ঞানে পড়ে যায় আমাদের কোনো দায়িত্ব নেই। দে 15,000 টাকা দে, 15,000 টাকা নিয়ে বেরোসনি তো কি হয়েছে? ওপর থেকে বল মানি ব্যাগটা তোর ভুল, সেটা কোনো ব্যাপার না। হ্যাঁ ও বলছে কেন, তোমরা তো ওকে বলছো। ও গো এমনি বলছো। লাভ নেই। না না, টাকা তো দিতেই হবে, আমরা ঢুকতে দেবো না। চলে যাও, চলে যাও বর্ধমান। গাড়ি বের করো। বোঝা কিছু বোঝা হ্যাঁ কি বললি? উইল গো টু ওয়ো ডাইরেক্ট। কোনো ওয়ো বলে হবে না, ইধার বর্ধমান নইলে গড়িয়া। নো ওয়ো এত সেজে বুঝে ঢুকতে দেবে না। 15,000 প্লিজ নাকি? হ্যাঁ চাইছিস কেন যখন বিক্রি নয়? তুই কেন চেয়েছিলি সবার বিয়েতে? এই ভিডিও বার কর, ভিডিও বার কর, সাইবার ভিডিও বার কর। নো নো নো, পাঁচ থেকে আমরা শিখা টাকা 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 কত আছে? কিছু তো দিতেই হবে, নইলে ছাড়া যাবে না। হ্যাঁ ডলার হোক, পাউন্ড হোক, ক্রোনার হোক, যা হবে দে টাকা আগে। हम जो चलने लगे हैं ये रास्ते, आहा हा, मंजिल से बेहतर लगने लगे हैं ये रास्ते। हम जो चलने लगे हैं ये रास्ते, आहा हा, मंजिल से बेहतर लगने लगे हैं ये रास्ते। खो जाए हम, हो जाए हम यूं लापता, मीलों चले जाना कहाँ ना हो पता। हम जो चलने लगे हैं ये रास्ते, आहा हा, मंजिल से बेहतर लगने लगे हैं ये रास्ते। बैठे ऐसे कैसे कोई रास्ता नया सा मिले, तू भी चले मैं भी चलूं, होंगे कम ये तभी फासले। बैठे बैठे ऐसे कैसे कोई रास्ता नया सा मिले, चले मैं भी चलूं, होंगे कम ये तभी फासले। तेरा मेरा ना हो किसी से वास्ता, मीलों चले जाना कहाँ ना हो पता। हम जो चलने लगे हैं ये रास्ते, आहा हा, मंजिल से बेहतर लगने लगे हैं ये रास्ते।
बेखुदी, यहाँ वहाँ देखो कहाँ लेके जाने लगी बेखुदी। मिल जाएगा होगा जहाँ पे रास्ता, मीलों चले जाना कहाँ ना हो पता। हम जो चलने लगे हैं ये रास्ते, आहा मंजिल से बेहतर लगने लगे हैं ये रास्ते। পড়ে না হ্যাঁ ধরে রাখবে, সবই তো ঢেকে গেল। এই যে ধরে রাখো এক্সাইটেড হয়ে গেছে। নেই মানে কি? এবার তুমি একটু পেছনে চলে আসো না। बोला हो हुआ 160। हाँ यार ग्राउंड ले लिया है, टूट लिया है, बत्ती ले ली अनीता से पूछ लिया। সবচেয়ে সহজ মিষ্টি খাওয়া মিষ্টি খাওয়াবে, জল খাওয়াবে, তারপর জিনিস দেবে। ওটাই করে দেবো, চলো নম্বর 1। মিষ্টি খাও, মিষ্টি খাও। মিষ্টি অল্প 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 বড় করে। না না ওটা তো নিশ্চিন্ত থাকো। মিষ্টি আর মিষ্টি দাঁড়া ফোনা লাফালাফি হচ্ছে, লাফালাফি হচ্ছে। চুলটা সরা মুখ। ছবি তো হচ্ছেই না।
এটা আবার ওই রকম প্রাইস ডিস্ট্রিবিউশনের মতো। হ্যাঁ তোমাকে প্রণাম করছি। হ্যাঁ সেখানেই তো না দেখো আমি বলছি দেখো না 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 খেতে হবে খেতে হবে, গোটা খেতে হবে, গোটা খেতে হবে। নষ্ট করিস না তুই। ডাল শাঁসের একটা না বাবু একদিন মিষ্টি খেতে হবে। নষ্ট কিছু না হা কর ঠিক অতটা পরিমাণ ওকে দাও, অতটা পরিমাণ চলো শেষ হয়নি মুখে। প্রিপেয়ার ফর দ্য নেক্সট। দীপা কোথায় গেল? দাঁড়াও দাঁড়াও। আরে দাঁড়াও। আরে ওকে নিয়ে গিয়ে হলো। হ্যাঁ বেবি। কি হলো দাঁড়াও কি হলো কি হলো আরে আসো এদিকে তুই আসছে না ছবি চলো দেখছি যাবে বলে যাবে চল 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 কাগজ মাধ্যমে ছবি উঠেছে না এটাই খাইয়ে দাও হয়েছে জলটা দিয়ে দেব যা বলবো এইবারের দিকে দেখো, এই দিকে ধর। একটু বেশি করে আশীর্বাদ করো। আশীর্বাদ করছো না? আরে মাথায় বান্ধব দেবে তো। আমি তোমারও সঙ্গে বেঁধেছি আমারও প্রাণ সুরের বাঁধনে তুমি জানো না আমি তোমারে পেয়েছি অজানা সাধনে আমি তোমারও সঙ্গে বেঁধেছি আমারও প্রাণ সুরের বাঁধনে সে সাধনায় মিশিয়া যায় বকুল গন্ধ সে সাধনায় মিলিয়া যায় কবির ছন্দ তুমি জানো না ঢেকে রেখেছি তোমারও নাম রঙিন ছায়ার আচ্ছাদনে আমি তোমারও সঙ্গে বেঁধেছি আমারও প্রাণ সুরের বাঁধনে তোমার অরূপ মূর্তি খানি ফাল্গুনের
আলোতে বসাই আনি অরূপ মূর্তি খানি বাঁশরি বাজাই ললিত বসন্তে সুদূর দিগন্তে বাঁশরি বাজাই ললিত বসন্তে সুদূর দিগন্তে সোনার আভায় কাঁপে তব তরি সোনার আভায় কাঁপে তব তরি গানের তানের সে উন্মাদনে তুমি জানো না আমি তোমার পেয়েছি অজানা সাধনে আমি তোমারও সঙ্গে বেঁধেছি আমারও প্রাণ সুরের বাঁধনে Cause you're a sky full of stars. I'm gonna give you my heart. Cause you're a sky full of stars. Cause you light up the park. I don't care, go on and tear me apart. I don't care if you do. Cause in the sky full of stars, I think I saw you. Cause you're a sky full of stars. I wanna die in your arms. Cause you get lighter the more it gets dark. I'm gonna give you my heart. I don't care, go on and tear me apart. I don't care if you do. Cause in the
Shining in the setting sun like a pearl upon the ocean. Come and feel me, oh feel me. Shining in the setting sun like a pearl upon the ocean. Come and heal me, oh heal me. Thinking about the love we're making and a life we're sharing. Come and feel me, oh feel me. Shining in the setting sun like a pearl upon the ocean. Come and feel me, come on heal me. जो तू भी मेरा मेरा तेरा जो इकरार हुआ तो क्यों ना मैं भी कह दूं हुआ मुझे भी प्यार हुआ तेरा होने लगा हूँ, खोने लगा हूँ जब से मिला हूँ। तेरा होने लगा हूँ, खोने लगा हूँ जब से मिला हूँ। Shining in the setting sun like a pearl upon the ocean. Come and feel me, oh feel me. Shining in the setting sun like a pearl upon the ocean. Come and heal me, oh heal me. वैसे तो मन मेरा पहले भी रातों में अक्सर ही चाहत के हाँ सपने संजोता था। पहले भी धड़कन ये धुन कोई गाती थी, पर अब जो होता है वो पहले न होता था। हुआ है तुझे जो भी मुझे भी इस बार हुआ तो क्यों ना मैं भी कह दूं हुआ मुझे भी प्यार हुआ। तेरा होने लगा हूँ, खोने लगा हूँ जब से मिला हूँ। तेरा होने लगा हूँ, खोने लगा हूँ जब से मिला हूँ। आँखों से छू लूं के बाहें तरसती हैं, दिल ने पुकारा है हाँ अब तो चले आओ के शबनम की बूंदें बरसती हैं। मौसम इशारा है हाँ अब तो चले आओ। बाहों में डाले बाहें बाहों का जैसे हार हुआ हमारा मैंने माना हुआ मुझे भी प्यार हुआ। तेरा होने लगा हूँ, खोने लगा हूँ जब से मिला हूँ। तेरा होने लगा हूँ, खोने लगा हूँ जब से मिला हूँ। Shining in the setting sun like a pearl upon the ocean. Come and feel me, oh feel me. Shining in the setting sun like a pearl upon the ocean. Come and heal me, oh heal me. Thinking about the love we're making and a life we're sharing. Come and feel me, oh feel me. Shining in the setting sun like a pearl upon the ocean. Come and feel me, come on heal me. আসছি আমরা তাহলে সাবধানে থাকবেন। আরে এসো দুবাই
কই? तुझे चाहूं बेतहाशा ज़ेहनसीब, मेरे करीब मेरे हबीब, तुझे चाहूं बेतहाशा ज़ेहनसीब, तेरे संग बीते हर लम्हे पे हमको नाज है, तेरे संग जो ना बीते उस पे एतराज है, इस कदर हम दोनों का मिलना एक राज है। हुआ अमीर दिल गरीब, तुझे चाहूं बेतहाशा ज़ेहनसीब, ज़ेहनसीब ज़ेहनसीब, तुझे चाहूं बेतहाशा ज़ेहनसीब। लेना देना नहीं दुनिया से मेरा, बस तुझसे काम है, तेरी अखियों के शहर में यारा सब इंतजाम है, खुशियों का एक टुकड़ा मिले या मिले गम की खुरचने, यारा तेरे मेरे खर्चे में दोनों का ही एक दाम है। होना लिखा था यूं ही जो हुआ, या होते होते अभी अनजाने में हो गया, जो भी हुआ हुआ जी, तुझे चाहूं बेतहाशा ज़ेहनसीब, ज़ेहनसीब ज़ेहनसीब, तुझे चाहूं बेतहाशा ज़ेहनसीब, हुआ अमीर दिल गरीब, तुझे चाहूं बेतहाशा ज़ेहनसीब, ज़ेहनसीब ज़ेहनसीब, तुझे चाहूं बेतहाशा, तुझे चाहूं बेतहाशा ज़ेहनसीब। तेरी पलकों में ख्वाब सजा के, सारी दुनिया से तुझको छुपा के, रखूं दिल के करीब मैं अपनी, तू है मेरा तू इतना बता दे। हर शाम जो बादल छाए, मुझे तेरी ही ख्वाब दिखाए, फिर चाहे तू बारिश बन के, तू है मेरा तू उसको बता दे। इतना तुम्हें चाहने लगा
कैसे मैं अब इजहार करूं तुमको, हाँ तुमको। कह ना सकूं चुप ही रहूं, बात मेरी तुम यूं ही मगर सुन लो, हाँ सुन लो। कभी न कभी आदत बन जाओ, मिलने कभी इस मन से आओ, पूछो इस मन से क्या कहना अब बाकी तुमको, हाँ तुमको। যেদিন কানে কানে সব বলবো তোমাকে, বুকের মাঝে জাপটে জড়িয়ে ধরবো তোমাকে। পথ চেরোই দেরি করো না যতই, আর বলা যাবে না জীবনে কখনো তোমাকে, তোমাকে। তুমি আসলে আমার ঠোঁটে হাসি, তুমি আসলে জোনাকি রাশি রাশি, রাখি আগলে তোমায় অনুরাগে, আর কিভাবে বোঝাই ভালোবাসি। সব চিঠি সব কল্পনা জুড়ে রং মিশে যায় রুক্ষ দুপুরে, সেই রং দিয়ে তোমাকে আঁকি, আর কিভাবে বোঝাই ভালোবাসি। দিতে চাই মন দিতে চাই, সবটুকু ধ্যান সারাক্ষণ দিতে চাই তোমাকে, তোমাকে, তোমাকে। One look at you, my whole life falls in line. I pray for you before I go out
ভালো দিচ্ছি যেটা খাবার বলে না এই আরে গাড়িতে প্যাকেটগুলো তুলছে, গাড়ির ডিগিটা মুছে নিয়েছো? পরিষ্কার আছে তো? হ্যাঁ অন্য কিছু ফোর রাখ, দামটা 10,000 টাকা বাড়া, ক্যামেরাটার বাড়া, দাম বাড়া। ক্যাননের এইসব যাচ্ছে তাই জিনিসগুলো না খুব Forever seems like a long time, but nothing seems like a long time when I am with you. I feel like I'm walking on water since the day that I asked your father to let go of his daughter. So give me your blessing, sir. I'll give her all that I've got. It doesn't look like much, but it sure feels like a lot. Let her take my heart and take my hand. Take my heart and take my hand. Take my heart